สบายดีกันทุกผู้ทุกคน ช่วงนี้ก็เป็นช่วงลงทะเบียนกันเนาะ ลงทะเบียนเพื่อสัมมนา สัมมนาอยู่ที่วัดสระกำแพง วัดสระกำแพงใหญ่ ช่วงนี้พระภิกษุสงฆ์หลายๆ อำเภอของจังหวัดศรีสะเกษได้มาร่วมสัมมนาในช่วงนี้ก็เพื่อหาความรู้นะ ความรู้ นี่ก็คือบรรยากาศช่วงลงทะเบียน ช่วงลงทะเบียน ครูบาอาจารย์ทยอยกันเข้ามากำลังมาลงทะเบียนกันในช่วงนี้ ก็จะได้สัมมนากันช่วงบ่ายนะ ช่วงบ่ายโมง ช่วงบ่ายโมงสัมมนากัน นี่บรรยากาศหลายอำเภอ ใส่แถวยังสมบูรณ์เหรอ เบิ่งบรรยากาศไปก่อนเนาะ บรรยากาศไปก่อน ช่วงนี้ก็ช่วงมาลงทะเบียนกัน ก็ชมบรรยากาศไปก่อน ครูบาอาจารย์กำลังแออัดกันอยู่ช่วงนี้ แดดก็ฮ้อนฮ้อน แดดก็ฮ้อนแฮงช่วงนี้ เป็นเดือน 5 ชมบรรยากาศไปก่อน บรรยากาศช่วงนี้ก็ ได้แล้ว กำลังวุ่นเวียน โอ้ อยู่ไหนเนี่ย โอ้ย เล็กน้อยเลย ที่ลอกข้อสอบกันละ ลอกสอบไปลูกเอ้ย ลอกสิ ถ้ารู้แล้ว เห็นเมื่อเช้าก็จะกลับก่อน ลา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  ช่วงบรรยากาศช่วงนี้ โอ้ย แดดฮ้อน ครูบาอาจารย์ก็กำลังหลั่งไหลกันเข้ามา พอจะได้ถึงเวลาแล้วเด้เนาะ ช่วงบ่ายโมงก็จะได้สัมมนากัน สัมมนากันช่วงบ่ายโมง ผู้จัดการครับผม บอกแล้วไม่จำ บอกแล้วไม่จำ บอกทีไรไม่จำสักทีเลย นับ บัน นับสิ ฮะ เตือนบ้านโจล ឃើញនៅណែននៅពេលចាំចូលក្រោយៗគេ ចាំគេស្លាស់ស្លាស់សិន โอ้ เมืองจันทน์ นี่ผู้พัน កួនច្រឡំ កួនច្រឡំគូខាន់នឹងเมืองจันทน์ ลืม ลืม ผู้พันไปเมืองจันทน์ ผู้พันมันติดกับจันทน์เนาะ ยางทุ่งน้อย บรรยากาศเนาะ แดดฮ้อน หลวงพ่อหลวงพี่ทุกรูปเนาะ ช่วงนี้ ไหน เนี่ยนะ ท่านน่ะ ท่านน่ะ ไม่ใช่ไปโยนใส่ของ วัด โยนเต็มแน่นอน วัดนะ วัดเดือนนอกสามัคคีครับ นี่เดือน กี่ตัวแล้วนี่ กี่ตัวแล้ว ชมบรรยากาศไปก่อน ค่อยเข้าทีหลังเพิ่น มันยังหลายรูปอยู่ดอก ค่อยเข้าทีหลังเพิ่นจั่งมันง่ายดี บ่ลำบากหลาย หลวงพ่อหลวงพี่กำลังทยอยกันเข้ามา มาลงทะเบียนแล้วก็มี ลงทะเบียนแล้วก็มี ยังบ่ทันลงก็มี ยังยืนรอกันอยู่ ยืนรอคิว ต่อคิวกัน แต่ละอำเภอ แต่ละอำเภอ ซึ่งมีหลายอำเภอ สินับอำเภอให้เบิ่งจักอำเภอ ที่มาสัมมนากันมื้อนี้ เป็นช่องของอำเภอกันทรารมย์ เป็นสำนักโนนคูน เป็นอำเภอโนนคูน ช่องเขาลงทะเบียน เป็นวังหิน เป็นตรางกู พอกันมา ทับทัน ยางชุมน้อย เวียงจันทน์ โอ้ สาธุ ตักศพ ตักศพ ครับ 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 ชุมพรพิสัย พิสัย โอ้ ศรีสุวรรณ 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 ครับเนี่ย เป็นศิลาลาด เมือง เป็นเมือง ราศีสไลด์ บึงบูน บึงบูน มีหลายอำเภออยู่มื้อนี้ เขามาร่วมสัมมนาอยู่ที่วัดสระกำแพงใหญ่ วัดสระกำแพงใหญ่ มื้อนี้ก็มีหลายอำเภอ โดยเฉพาะอำเภอขุขันธ์ อำเภอใหญ่ที่สุดในจังหวัดศรีสะเกษ อำเภอใหญ่สุดของจังหวัดศรีสะเกษนะ ครูบาอาจารย์ก็หลายรูปหลายองค์ เพราะว่าเป็นอำเภอใหญ่ อำเภอใหญ่ อำเภอขุขันธ์ หลายรูป เขามาเข้าสัมมนากันมื้อนี้ ก็ได้มาลงทะเบียนก่อนที่สัมมนา ก่อนสัมมนากันมาลงทะเบียนกัน บรรยากาศ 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 บรรยากาศแดดฮ้อนๆ หลวงพ่อหลวงพี่ก็เหงื่อแตกเหงื่อแตนคือกัน ขนาดอยู่ในฮ่มเด้นี่ยังเหงื่อไหลเลย เพราะแดดมันฮ้อน ลมเข้ามาบ่ได้ มันลมพัดแต่ข้างบน ด้านล่างลมพัดมาบ่ได้ เพราะว่ามันพัดมาแต่ด้านบน พัดไปแต่ด้านบน ด้านล่างลมเข้าบ่ได้ แต่ละอำเภอ แต่ละอำเภอ ไปบ่ทันได้จกอีหยังดอก บัตรก็อยู่ทางใน บัตรอะไร เพิ่นบ่เอาบัตรประชาชนบ่ หรือเพิ่นสิให้เซ็นซื่อๆ บ่ บ่ได้ถามเพิ่น ผู้เพิ่นเข้าก่อนเนาะ บ่ได้ถามเบิ่ง เพิ่นเอาหยังแหน่ เอาบัตรแหน่บ่ หรือสิเอาแต่อำเภอ หรือชื่อวัด อ่ะ แค่นี้ก่อนเนาะ ขอชมบรรยากาศไว้เพียงแค่นี้ก่อน ขอจบคลิปไว้เพียงแค่นี้ก่อน กับบรรยากาศแดดฮ้อนๆ ครูบาอาจารย์กำลังลงทะเบียนกัน ขอสบายดีมีแฮงกันทุกผู้ทุก